హాయ్ ఎవ్రీబడి, అందరికి నమస్కారం. ఏంటి వింధ్య వచ్చేసింది, సింగిల్గా వచ్చేసింది అని అనుకుంటున్నారా? కాదండి, ఇవాళ నాతో పాటు ఇంకొకడున్నాడు. ఎవరా ఇంకొకడు అనుకుంటున్నారా? ఈయన గురించి చెప్పాలంటే ఈయన ఎంచుకునే కథల్లో కొత్తదనం ఉంటుంది. చూస్ చేసుకునే ప్రతి క్యారెక్టర్కి పర్ఫెక్షన్ ఉంటుంది. శివపుత్రుడితో తెలుగు ప్రజలందరినీ అలరించి అపరిచితుడుగా మన మనసుల్ని దోచేసుకుని ఐ మూవీతో నాలాంటి అమ్మాయిలందరినీ ఫ్లాట్ చేసేసిన చియాన్ విక్రమ్. V ఫర్ వెరైటీ, V ఫర్ వర్సటాలిటీ, V ఫర్ విక్రమ్. మరి ఈ ఇంకొకరితో పాటు ఈ మూవీ ప్రొడ్యూసర్ నీలం కృష్ణారెడ్డి గారు కూడా మనతో పాటు ఉన్నారు. ఇక ఆలస్యం చేయకుండా ఇంకొకడు మూవీ విశేషాలు ఏంటో తెలుసుకుందామా? హౌ ఆర్ యూ? ఐమ్ గుడ్. ఓ మై గాడ్, అండ్ వెల్కమ్ కృష్ణారెడ్డి గారు ఇవాళ ఈ కార్యక్రమానికి వచ్చినందుకు. థ్యాంక్ యూ సో మచ్. సో విక్రమ్ గారు చెప్పండి, హౌ ఆర్ యూ? కుడ్ బి బెటర్. వెరీ హ్యాపీ, చాలా హ్యాపీగా ఉన్నాను. ఎప్పుడు నాకు ఆంధ్రాకి వస్తే నాకు నా తెలుగు ట్రై చేయాలి. మళ్ళీ ఐ లవ్ టు టేక్ ఇట్ అవుట్ అండ్ రబ్ ఇట్ అండ్ పాలిష్ ఇట్ అండ్ స్టార్ట్. సో ఇప్పుడు మళ్ళీ వచ్చింది కరెక్ట్గా. ఇంటర్వ్యూస్ ఫినిష్ అయిన సమయం సేపు కరెక్ట్గా ఇప్పుడు తెలుగు ఇంకా బాగా రావచ్చింది. ఇప్పుడు ఓకే, తెలుగుకి ఒక పాలిష్ చేస్తూ మాట్లాడుతూ అలా తెలుగులోకి వచ్చేస్తారు అన్నమాట. కంప్లీట్లీ చేంజ్ అయిపోతారు విక్రమ్ గారు. అండ్ కృష్ణారెడ్డి గారు ఎలా ఉన్నారండి? బాగున్నాను. వెరీ నైస్. ఫైనల్ గా విక్రమ్ గారితో ఒక మూవీ లాంచ్ చేసేస్తున్నారు. సో హౌ యూ ఫీలింగ్, ఎలా అనిపిస్తుంది ఇప్పుడు? చాలా ఆనందంగా ఉందండి. విక్రమ్ లాంటి గారి స్టార్ తో పిక్చర్ నేను తెలుగుకి చేయడం చాలా గర్వకారణంగా ఉంది. దీనికి సహకరించిన విక్రమ్ గారికి నా ధన్యవాదాలు. వెరీ కైండ్ హార్టెడ్, వెరీ సాఫ్ట్ పర్సన్, సాఫ్ట్ స్పోకెన్ పర్సన్. నాకు అసలు నా ఫ్యామిలీ అప్పుడప్పుడు తిరుపతికి వెళ్తున్నారు, అండ్ దిస్ టైమ్ they went there and they didn't know he was coming. I didn't know. They said there was this person who was like so sweet, he helped us so much. We had the best darshan ippudu varaku. We always had the best darshan, but she's saying ippudu varaku ilanti darshan doragaledu alanti tarvata chepparu. He is your producer Krishna Reddy garu. He had come and he was so sweet. Suddenly naakuda I wanted like the prasadam and aipoyindi, and it was very nice. He went back into the crowd and malli like so much. That's such a sweet. He didn't do it, like he's so sweet. And he's so sweet, that's why he got laddus for you. Laddus, yeah. But yes, ivalla na questions kaakunda nijanga cheptunanu audience questions teeskochandi. Okay. So I don't want to bore you actually. Audience em anukuntunnaru cinema gurinchi, vallaki evaina clarifications kavala dan gurinchi maatladukundam. Superb. So inkokadu movie anagane first question what audience are thinking is a genre movie avutundi idi ani cheppesi. Is that a science fiction thriller? It is science, yeah, science fiction, romantic, comic, chase, woodland thriller with songs and fights and father mother sentiment, sister brother sentiment, brother mother sentiment, family relations, any sentiments? No. It's a science fiction thriller. Okay. Romance undi. And it's a very interesting play. Idi koncham Anand is one film only, second film, and very youngish in his outlook. He's a young guy. And so a team kuda chaala young team. So whether it's art director, whether it's the editor, and Harish Jairaj music, and we have a very interesting team. Yes. So we have something which is really good, and I think the hero in this movie is definitely the story. So it's a science fiction and it's a very interesting play. Naaku actually ga teaser chusinappudu ఐ మూవీ తర్వాత నేను అనుకున్నాను ఇంకా విక్రమ్ గారు అయిపోయింది, దిస్ ఇస్ ద లాస్ట్ మూవీ, మళ్ళీ కనిపించరు ఏమో అని అనుకున్నాను. బట్ మళ్ళీ ఈ మూవీ వచ్చేసరికి ఆ పోనీ ఏంటి, ఆ స్టార్టింగ్ ఉంటుంది కదా, the tattoos and stuff. Styling anta ever chesaru meeku Vikram garu? Nen chesanu. I was just like going through because aa look lo em undo, and Anand and I have, we're always on the same page. Most of the time we almost think like we're on the same. ఆయన ఏదైనా చెప్పే ముందే నాకు కూడా ఓకే అలా ఇలా ఉంటుంది బెటర్ అని, నేను చెప్పే ముందే ఆయన సార్ నేను కూడా ఆలోచించాను. వీ ఆల్వేస్ బీన్ డూయింగ్ దట్. మేబీ బోత్ ఆఫ్ అస్ 17, సో ఇట్ కుడ్ బి దట్, బట్ ఐ డోంట్ నో. స్టైలింగ్లో చాలా రిస్క్ తీసా. నార్మలీ దేర్ ఆర్ సర్టన్ ఫ్యాక్టర్స్ కదా ఒక పిక్చర్లో, ఇలాంటి ఇక్కడ మాత్రం గడ్డం వద్దండి. గడ్డం అంటే ఫుల్గా రావాలి, హెయిర్ కట్ అంటే నీట్గా ఉండాలి, ఆర్ యూనో ఒక క్యారెక్టర్ అంటే కొంచెం
డిఫరెంట్గా ఏదైనా ఒక చిన్న గడ్డ ఇక్కడ మాత్రం, లేకపోతే యూనో సమ్ సంథింగ్ మేబీ హ్యావ్ అన్ రెడ్ బాల్ ఇయర్ ఒక ఫుల్ సీన్, హీ వాంట్స్ అ థింక్ బియాండ్ అవుట్ ఆఫ్ ద బాక్స్. అండ్ నేను ఎప్పుడూ అలాగే సమ్టైమ్స్ ఐ థింక్ ఓకే ఇలాంటివి వేస్తే కాదు అది వద్దు, కొంచెం మంచి సూట్స్ అలాంటి డైరెక్టర్ బట్ హీఈస్ లైక్ ఇప్పుడు నేను లవ్ క్యారెక్టర్కి జాకెట్ బ్లేజర్ విత్ లెదర్ టై షార్ట్స్ వేసి వైట్ షార్ట్స్ అండ్ అయ్యో సెక్సీ లెట్స్ డూ ఇట్. సో హీఈస్ విల్లింగ్ టు ఎక్స్పెరిమెంట్ ఆల్సో, సో దట్ వాస్ వెరీ ఇంట్రెస్టింగ్. ఇది దీంట్లో మాత్రం కాదు డైలాగ్స్లో కూడా, డైలాగ్స్లో చాలా ఫ్రీడమ్ ఇచ్చారు ఆయన, డైలాగ్ ఈజ్ వెరీ ఇంపార్టెంట్ బట్ సమ్టైమ్స్ యూ ఫీల్ ఆనంద్ ఐ ఫీల్ ఈ క్యారెక్టర్ అది చెప్పదు, ఇట్స్ కొంచెం స్ట్రాంగ్గా ఉంది కదా, లేకపోతే ఇలాంటివి చెప్పకూడదు, లేకపోతే మాట్లాడడం ఎక్కువగా ఉంది ఇంకా కొంచెం. హీఈస్ ఇమీడియట్లీ విల్లింగ్ టు యునో మెటమోర్ఫోస్ డూ సంథింగ్ ఎల్స్ అండ్ అదే ఈవెన్ కాస్ట్యూమ్ ఎవ్రీథింగ్ వీ హ్యాడ్ అ ఫ్రీ హ్యాండ్ అండ్ హీ వాస్ వెరీ ఎన్కరేజింగ్ పర్ఫార్మెన్స్ కూడా వచ్చి ఇలా చేయండి ఈ డైలాగ్స్ ఇలా చెప్పి. సమ్టైమ్స్ యూ హ్యావ్ డైరెక్టర్స్ విల్ పర్ఫార్మ్ ఫర్ యూ అండ్ షో, కానీ హీ విల్ జస్ట్ గివ్ ద డైలాగ్స్ అండ్ సే దిస్ ఇస్ ద థింగ్ దిస్ వాట్ హ్యాపెన్ లవ్ అండ్ దెన్ వీ టేక్ ఇట్ ఫ్రమ్ దే. అండ్ టీమ్ కూడా చూస్తే నయనతార నిత్యమైన నలుగురు లోపల ఈ స్టోరీ జరుగుతుంది. సో వీ హ్యాడ్ అ లాట్ ఆఫ్ ఫ్రీడమ్ టు ఎక్స్పెరిమెంట్ అండ్ పర్ఫార్మ్ బోత్ స్ట్రాంగ్ హీరోయిన్ క్యారెక్టర్స్. ఇట్స్ లైక్ ఉమెన్ ఓరియంటెడ్ స్క్రిప్ట్, ఇట్స్ లైక్ దట్ దే ఆర్ ఆల్సో హీరోస్ అలాంటి. ఇట్స్ గాట్ వెరీ ఎవరికి తక్కువ ఎక్కువ లేకుండా ఎవ్రీబడి హస్ దేర్ ఇంపార్టెన్స్ ఇన్ ద రోల్స్ అంటే. అండ్ అనదర్ థింగ్ ఇస్ చూసిన తర్వాత అవును నయనతార ఇది ఖచ్చితంగా ఖచ్చితంగా నయనతారవే బెటర్, వేరే హీరోయిన్ తప్ప నయనతార ఇస్ బెటర్, లైక్ లేకపోతే నిత్యా మేనన్ కూడా ఈ రోల్ కి కరెక్ట్ గా సెలెక్ట్ చేశారు అంటుంది. కృష్ణారెడ్డి గారు మీ గురించి మాట్లాడాల్సి వస్తే మీరు డిస్ట్రిబ్యూషన్ లో చాలా కాలంగా ఉన్నారు, సో మరి ఆల్ ఆఫ్ అ సడన్ ఒక మూవీ తీసుకోవాలి ఇలా చేయాలి అని ఎందుకు అనిపించింది మీకు అండ్ అటు విక్రమ్ గారి మూవీ? లేదండి, ఫస్ట్ ఆఫ్ ఆల్ ఒక తెలుగు పిక్చర్ చేద్దాం అని అనుకున్నాను. ఆ ప్రయత్నంలో ఉండగా ఇరుంబు గన్ టీజర్ చూశాను నేను. అప్పటికే ఆ పిక్చర్ తీసుకోవడానికి తెలుగు చిత్రాల్లో పెద్ద పెద్ద వాళ్ళు చాలా ట్రై చేస్తూ ఉన్నారు. సరే నేను ట్రై చేద్దామని వెళ్ళాను చెన్నైకి. ఆ టీజర్ చూసి ఆ ప్రొడ్యూసర్ సిబు తమిన్స్ గారి దగ్గరికి వెళ్ళిన తర్వాత ఆయనతో మాట్లాడిన తర్వాత దాంట్లో ఉన్న సార్ని అయితేనేమి గ్లామర్ పార్ట్ అయితేనేమి స్టోరీ అయితేనేమి ఇవన్నీ అర్థం చేసుకుంటారు. చేస్తే ఇలాంటి సినిమాతో నేను తెలుగులో చేస్తే చాలా బాగుంటుందని చెప్పేసి ఒకే ఒక రోజు ఒకే ఒక గంటలో పిక్చర్ నాకు ఇచ్చారు సుబ్రత మిన్స్ గారు. దాని తర్వాత నేను షూటింగ్కి వెళ్ళాను బ్యాంకాక్కి. సార్ని అక్కడ ఫస్ట్ టైం అక్కడే మీట్ అయ్యాను. సార్ అద్భుతంగా చూసుకున్నారు నన్ను. ఫస్ట్ టైం ఏదో కొత్తగా వచ్చాడు అని కాకుండా చాలా కేర్ తీసుకున్నారు. అలా కాదండి, చాలా బాగా చూసుకున్నారు. ఎవరో కొత్త వాళ్ళు వచ్చారని కాకుండా ఎంతో అభిమానంగా చూసుకున్నారండి. థ్యాంక్ యూ సార్. అందుకోసమే మీరు లైన్ లో నించుని మరీ లడ్డూలు తీసుకొచ్చారు మళ్ళీ వెళ్ళి మళ్ళీ. అలా కాదండి, ఆయన కోసం ఇప్పుడు నేను ఏం చేయడానికి ఎప్పుడప్పుడు చూస్తే నేను ఇలాంటి ప్రొడ్యూసర్ నేను అసలు సత్యంగా ఇప్పటివరకు చూడలేదు. ఇంటర్వ్యూ తర్వాత సార్ ఓకే ఆడియో లాంచ్లో అందరూ నార్మల్గా హీరోస్ హీరోయిన్స్ అలా పిలుస్తున్నారు కదా, ఇక్కడ వచ్చి మీరు ఏదైనా ఫుల్ ఫ్రెండ్సే వచ్చారు నలుగురు, మళ్ళీ ఐదు మళ్ళీ నలుగురు, ఇప్పుడు 15, 20, 25 వాళ్ళు అప్పుడప్పుడు ఫ్రెండ్స్ ఆ ఫ్రెండ్ కావాలి ఈ ఫ్రెండ్ కావాలి. స్టేజ్లో సుబ్బా పక్కనే ఆయన ఉంటున్నారు, అవును పిలువు వాళ్ళు వచ్చి ప్లీజ్ బ్లెస్ అస్, దట్ ఈస్ సచ్ ఎ స్వీట్ జెస్చర్. అది మాత్రం కాదు, ఇప్పుడు ఇంటర్వ్యూ నేను నిన్న నుంచి నేను చేస్తున్నాను, ఆయన ఎప్పుడో పక్కనే ఉంటున్నాను. నార్మల్ అస్ ప్రొడ్యూసర్ విల్ నాట్ బి దర్, హీఈస్ దే. కానీ మీరు ఇప్పుడు బయట చూడండి, 30 మంది ఉంటున్నారు, లైక్ ఆల్ హిస్ ఫ్రెండ్స్ దే విల్ కమ్ దే ఆర్ విత్ హిమ్. దట్ మీన్స్ బేసిక్లీ హీ మస్ట్ బి హావింగ్ ఎ వెరీ గుడ్ హార్ట్. వాళ్ళంతా దగ్గర దగ్గర 400-500 కిలోమీటర్స్ నుంచి వచ్చారు. అది కూడా రియల్లీ, yes sir. సో ఎవ్రీబడీ ఇస్ లైక్ దే ఆర్ కాన్స్టెంట్లీ తిరుపతి నెల్లూరు గుంటూరు దెన్ మళ్ళీ హీ ఇస్ ఆల్వేస్ హావింగ్ and all different faces they come they go they come they go. నాకు ఇప్పుడు అర్థమైంది ఏంటంటే రెండు గుడ్ హార్ట్స్ ఒక దగ్గరికి వస్తే ఎంత బాగుంటుంది. కాదు నేను చెప్తాను ఎందుకంటే ఆడియన్స్ అని ముందే చెప్పేసాను మీకు. ఈ మధ్య సోషల్ నెట్వర్కింగ్ సైట్స్ లో ఐ హావ్ సీన్ ఎ వీడియో ఆఫ్ యూ ఒక ఫంక్షన్ లో
దేర్ అ పర్సన్ హూ ఇస్ ట్రైంగ్ టు కమ్ నియర్ యూ గుడ్ హార్ట్ అని ఎందుకు అన్నారంటే ఇప్పుడు సడన్ గా గుర్తొచ్చిన విక్రమ్ గారిని ఎస్ క్యాచ్ చేసేసారు. సో స్వీట్ ఆఫ్ యూ. ఎన్ని షేర్లు, ఎన్ని లైక్లు పర్సనలీ ఆన్ మై వాల్, మై ఫ్రెండ్స్ ఎవ్రీవేర్. యు నో యువర్ సచ్ అ స్వీట్ పర్సన్. ఐ థాట్ ఎనీబడీ వుడ్ హావ్ డన్ బికాజ్ పాపం ఐ హావ్ంట్ సీన్ ఎనీబడీ డూయింగ్ దట్. లైక్ దట్ దే పుష్డ్ మీ వెన్ ఐ ఫెల్. అదో చాలా లైట్ గా అయినా. సో ఇక్కడ నుంచి అక్కడ వి ఫ్లూ లైక్ దట్. That's really so sweet of you. Sweet a person. అయితే విక్రమ్ గారు, గెటింగ్ బ్యాక్ టు ద మూవీ, ఇంకొకడు అఖిల్ అండ్ లవ్. సో అఖిల్ అండ్ లవ్ అండ్ ఇందులో మీరు హీరో అండ్ విలన్ కూడా రెండు అని చెప్పేసి విన్నావు. సో వాట్ ఈస్ అఖిల్ డూయింగ్, వాట్ ఈస్ లవ్ డూయింగ్ ఇన్ దిస్ ఫిల్మ్? అఖిల్ దీంట్లో రా ఇంటెలిజెన్స్ ఆఫీసర్, ఇస్ ఎన్ ఏజెంట్ అండ్ లవ్ ఎక్సెంట్రిక్ సైంటిస్ట్. అలాంటి ఒక ఆయన అసలు ఏంటంటే దెర్ ఆర్ లాట్ ఆఫ్ స్టీరియోటైప్స్, ప్రీ కన్సీవ్ నోషన్స్. ఇది ఈయన నర్స్ లేకపోతే ఈయన జే గే ఆర్ ఈజ్ అ ట్రాన్స్జెండర్ బైసెక్షువల్ ఆర్ లైక్ లాట్ ఆఫ్ ఐడియాస్ బౌన్సింగ్ ఆన్. అదే ఒక ట్రైలర్ లేకపోతే ఒక టీజర్ పర్పస్ కదా. యూ స్టార్ట్ గెటింగ్ చర్నింగ్ ద క్యూరియాసిటీ ఆఫ్ ది ఆడియన్స్. మీరు మీకు ఏం కావాలి, లైక్ యూ వాంట్ టు సీ సర్టన్ థింగ్స్ ఆర్ వాట్ ఈస్ ఇట్. సో దట్స్ వాట్ వాజ్ ద పర్పస్ ఆఫ్ ద ట్రైలర్. బట్ యాక్చువల్లీ ఆయన మీ పిక్చర్ చూస్తే హీఈస్ నాట్ డిస్క్రైబ్డ్, దేర్ ఇస్ నో డిస్క్రిప్షన్ ఆఫ్ హిమ్ యాజ్ ఎనీథింగ్. ఆయన డైలాగ్ చెప్తున్నారు, లోకానికి లోకానికి నువ్వు రాజు నేను రాణి, కానీ దట్స్ ఇస్ వే ఆఫ్ టాకింగ్. ఇట్ ఈస్ నాట్ మేబీ హీఈస్ మేబీ ఈస్ నాట్, బట్ వీఆర్ నాట్ స్ట్రెస్సింగ్ దట్. ఒక రెండు క్యారెక్టర్స్ ఒక హీరో చేయనప్పుడు ఎంత డిఫరెంట్గా యూ కెన్ డూ నో. సో దట్ గేవ్ అ స్కోప్ ఫర్ దట్. అండ్ వీ వాంటెడ్ అ వెరీ, హీఈస్ నాట్ అ విలన్, ఆయన ఆర్చ్ విలన్. లైక్ ఇన్ సూపర్ హీరో మూవీస్ యుల్ హ్యావ్ దిస్ ఆర్చ్ విలన్, స్లాట్లీ కొంచెం ఫ్లాంబాయింట్గా ఉంటున్నారు, కొంచెం క్వర్కీ అన్ఎక్స్పెక్టెడ్గా చేసిన హీ అలాంటి టైప్ ఆఫ్ క్యారెక్టర్. సో ఇట్ వాజ్, బట్ ఇట్స్ నాట్ అ సూపర్ హీరో మూవీ, ఇట్స్ అ రియల్, ఇట్ ఈస్ ఫ్యాంటసీ. దెర్ ఇస్ అ లాట్ ఆఫ్ ఫ్యాంటసీ ఆల్వేస్, సైన్స్ ఫిక్షన్ ఇస్ ఫిక్షన్, ఫ్యాంటసీ ఎలిమెంట్స్ ఉంటుంది. ఈ ఫ్యాంటసీ ఎలిమెంట్ లోపల ఒక రియాలిటీ. అఖిల్కి ఒక్క షర్ట్, ఒక్క జీన్స్, ఒక షూ, షర్ట్ మాత్రం నేను చేంజ్ చేస్తున్నాను ఒక్కసారి. అండ్ సాంగ్లో ఫ్లాష్ బ్యాక్లో కొంచెం మంది ఉంది అంతే. కానీ లవ్ అర్మానీ సూట్స్ లైక్ లూయి విటాన్ బ్యాగ్ ఆర్ యునో హీఈస్ లైక్ దట్, టామ్ హార్డీ గ్లాసెస్, అన్ని విషయాల్లో విల్ బి డిజైనర్ బికాస్ ఆ క్యారెక్టర్ అలాంటి. లైక్ ఇవర్ దర్స్ రింగ్స్ వాట్ ఎవర్, నెయిల్స్ కూడా నేను కొంచెం ఇంతసేపు ఇంత లెంత్ వరకు నేను ట్రై చేశాను. నో ఐ కట్, ఐ పేస్టెడ్ ఇట్, కానీ ఐ డోంట్ నో హౌ యూ పీపుల్ డూ ఇట్. హీరోయిన్ ఎప్పుడు ఇలాగే ఉంటున్నారు, నాకు అసలు బటన్ ఫోన్ ఎక్కడ, ఐ డోంట్ ఓపెన్ మై బటన్, సారీ. దాని తర్వాత షార్ట్లో ఒన్ను వన్ను పోయింది, రెండు రెండు అప్పుడు ఏ లేదు వదిలే వదిలే ఇంకా ఒక్కొక్కటి పోతుంది. అలా ఉంటుంది సత్యంగా, నాకు చాలా హెయిర్ విత్ హెయిర్ పిన్, ఇట్స్ వెరీ డిఫికల్ట్. థ్యాంక్ గాడ్ ఐ డిడ్ హ్యావ్ ఇయర్రింగ్స్. ఇక్కడ ఒక పియర్సింగ్ మాత్రం ఉన్నాయి ఉంది. అండ్ హీస్ వెరీ డిఫరెంట్, దట్ మేడ్ ఇట్ వెరీ. అండ్ నార్మల్గా ఒక స్క్రిప్ట్కి స్ట్రెంగ్త్ ఎప్పుడంటే ఒక హీరోకి స్ట్రెంగ్త్ విలన్ షుడ్ బి వెరీ స్ట్రాంగ్. ద వీకర్ ద విలన్ ద హీరో ఎంత స్ట్రాంగ్ చేస్తే కూడా బట్ బిలీవబిలిటీ లేదు. ఒక దే షుడ్ బి దట్ ఇండామినబుల్ ఫోర్స్ దట్ హీఈస్ గోయింగ్ టు ఫేస్ దట్ ఈస్ నాట్ దేర్. అండ్ దే షుడ్ బి దోస్ అవార్డ్స్ షుడ్ బి అన్సమౌంటబుల్, ఇట్ షుడ్ బి లైక్ దట్. హియర్ వీ హ్యాడ్ అ ఛాన్స్ బికాస్ నేనే చేస్తున్నాను కదా. సో ఐ కుడ్ ప్లే అరౌండ్ విత్ లవ్ అండ్ నాట్ థింక్ ఓకే విలన్ అయ్యో హీరోని కొట్టేస్తున్నారు చేయకూడదు, ఎంత ఎందుకు అలా మాటలు చెప్పాడు, హౌ కెన్ యూ సే, ఆర్ కొంచెం మాటలు కొంచెం తక్కువ అంటే బెటర్ కదా, సార్ నో ప్రాబ్లం, అది అది వద్దు, వేరే స్లైట్ స్మూత్గా ఏదైనా చెప్తే బెటర్. కొట్టేస్తారా, కాదు సార్ కావాలంటే ఉరికినా ఏదైనా చెప్తారా, నా కాదు లుక్ చేస్తే చాలు కదా, అలాంటి. హియర్ వీ హ్యాడ్ ఛాన్స్ కదా, ఏం కావాలంటే చెప్తున్నాడు, ఏం కావాలంటే చేస్తున్నాడు. అండ్ పాపం అఖిల్ లైక్ ఒక 10 సీన్స్ చేస్తే కూడా ఒక 2 ఫైట్లు, ఒక సాంగ్, మంచి రొమాన్స్ అన్ని చేసిన తర్వాత లవ్ ఒకే లుక్ అంతే అయిపోయింది కదా, విచ్ ఇస్ వెరీ సాడ్. సో ఇప్పుడు ఏం ప్రాబ్లం అయింది, లవ్ ఇక్కడ ఉంటున్నాడు. సో అఖిల్ వి రేజ్ రేజ్ అండ్ వి బ్రాట్ బ్యాక్. అఖిల్ ఇస్ ద క్వింటెసెన్షియల్ హీరో బికాస్ ఆయన టఫ్, ఈజ్ అ సైలెంట్ మాచో టైప్స్. ఆయనకి అసలు ఏదైనా ఫస్ట్ కొట్టేస్తారు, తర్వాత అడుగుతున్నారు ఓకే మీకేం కావాలి. హీస్ లైక్ దాట్ టోటల్గా, వెరీ కూల్, వెరీ ఈజ్ నాట్ బాదర్డ్, రెక్లెస్, అథారిటీస్కి డిసిప్లిన్, కెనాట్ బి డిసిప్లిన్, అలాంటి ఒక క్యారెక్టర్. అండ్ వెరీ బ్రూడింగ్, మెలంకలిక్ అట్ టైమ్స్. సో బట్ ఆయనకి
దృష్టిలో ఓన్లీ దట్ గోల్, అది అదే ఆయనకి. సో ఫర్ మీ ఇట్ వాజ్ అ వెరీ డిఫరెంట్ ప్రెజెంటేషన్, హవ్ డన్ ఇట్ డిఫరెంట్లీ. లవ్ ఆన్ ది అదర్ హ్యాండ్ ఇస్ లైక్ క్వర్కీ, ఎవ్రీథింగ్ ఐ కుడ్ డూ స్టడీడ్గా చేయవచ్చు, బికాస్ అదే అఖిలన్కి చేస్తే కొంచెం ఎగ్జాజరేటెడ్గా ఉంటుంది బికాస్ ఈజ్ అ హీరో. బట్ వెన్ ఇట్స్ అ విలన్, నో ఎనీథింగ్ టైం చేసి కూడా జస్ట్ అ హ్యాండ్ మూమెంట్ జస్ట్ చూసి కొంచెం చేస్తే కూడా వావ్, ఒక వావ్ ఫ్యాక్టర్ ఉంటుంది కదా. సో ఇట్ రియలీ హెల్ప్డ్. అండ్ నాకు ఏంటంటే ఐ వాంటెడ్ దట్ డిఫరెన్స్. సో ఈవెన్ వాయిస్ లైక్ ఈయన హీఈస్ టాకింగ్ నార్మల్, హీ టాక్స్ లైక్ మీ, బట్ లవ్ విల్ బీ లైక్ వెల్కమ్ టు మై వరల్డ్. హీస్ లైక్ హీ సేస్ వాట్ ద హెల్ ఇస్ గోయింగ్ ఆన్ రియల్లీ, లైక్ హీస్ లైక్ పీటర్, లైక్ దే విల్ బీ స్టైల్ బట్ హిస్ వాయిస్ విల్ బీ లైక్ వాట్ హ్యాపన్ లైక్. ఆ వాయిస్ మీదేనా? అవును, ఇది తెలుగులో కాదు తమిళ్లోనే. తమిళ్లో నాది ఇప్పుడు తెలుగులో కూడా నేనే ఐ విల్ బీ డూయింగ్ ఫర్ లవ్ ఇట్స్ బికాస్ పీపుల్ హ్యావ్ సీన్ ఇట్ ఇన్ తమిళ్ అండ్ ది లైక్ ఇట్. అండ్ నాకు నాకు వాయిసే కొంచెం ఐ ఫీల్ దట్స్ ఆల్సో పర్ఫార్మెన్స్. సో ఇలాంటి క్యారెక్టర్స్ చేయనప్పుడు లైక్ ది నాన్న, ఈవెన్ ఐలో క్యారెక్టర్ ఐ ఓన్లీ హ్యాడ్ దాన్ ఇన్ ఆల్ త్రీ లాంగ్వేజెస్. హిందీ ఫుల్గా నేను చేస్తాను, బట్ అలాంటి 60% పర్ఫార్మెన్స్ విల్ కమ్ ఇన్ ద వాయిస్ దిల్ బీ లిటిల్. అది మాత్రం కాదు, ఇలాంటి క్యారెక్టర్ చేయడంలో అసలు లవ్ విల్ నాట్ మూవ్ అరౌండ్, విల్ జస్ట్ బి లుకింగ్ రియల్లీ అవునా. లైక్ ద వే హీ సేస్ అవునా, సీ దెర్ ఇస్ అ లాట్ ఆఫ్ ఫ్యాక్టర్స్ దట్ కమ్ ఇన్ నో. యాక్చువల్లీ వన్ గైస్ సేయింగ్ పీటర్, ఓ పీటర్ దెర్ ఇస్ అ ప్రాబ్లమ్, ఓకే సో ప్రాబ్లమ్ అంటే వై డెంట్ యూ సాల్ట్ ద ప్రాబ్లమ్, యూ టెలింగ్ మీ దర్స్ అ ప్రాబ్లమ్, యూ షుడ్ ఈవెన్ బి బ్రింగింగ్ దిస్ టు మీ, హూ ఆర్ యూ, అన్ని మ్యాట్ విషయాలు అక్క ఒక్క వాట్ హ్యాపన్ దాంట్లో. సో వాట్ హ్యాపన్ చెప్తే పోతుంది లైక్ సో ఇట్ బి లైక్ జస్ట్ like and he'll be very still and meeku telusu oh he's very angry. So you know for that you cannot describe to a dubbing artist oka oka dialogue ki ilanti because there's a lot of internalization that went into that dialogue. Yeah, so which is why, but it's very interesting. Oh my god, I'm really surprised. Naaku nijam koncham shocking ga kuda undi, you do so many things at a time including your voice and then oka shock ayyaru. How can you do it like both? Okay, hero villain play cheyadam is common, but our voice kuda ekkada miss avvakunda when you are doing it. It's nice, no, when you have, see chaala mandi adugaru అది ఫస్ట్, అది విక్రమా లేదా, అది ఫస్ట్ ఫస్ట్ దే నాట్ దే లుకింగ్ సంబడి, దెన్ నర్స్ చూసినప్పుడు ఏ విక్రమే కదా అలా అంటున్నారు, దెన్ వాయిస్ ఎవ్రీది విచ్ ఇట్ హెల్ప్స్ నో. ఏ థ్యాంక్స్, యూ ఆర్ గ్రేట్, ఆసమ్, నో అదర్ వర్డ్స్. నేను ఐ మూవీకి చాలా విషయాల్లో షాక్ అయ్యాను, ఆ వెయిట్ పెరగడం ఏంటి, ఆ వెయిట్ తగ్గడం ఏంటి, దాంట్లో కూడా వాయిస్ ఇట్ వాజ్ లైక్ అది చాలా కష్టం బికాజ్ ఐ బి సేయింగ్ అదొక మ్యాజిక్ లైక్ యూ షుడ్ హ్యావ్ and abri pandagena when he talks and he'll be like nada nada, he goes like that. It's not like onion is like anji paisalu anji paisalu, so there is base and thing, you know, he'll be like so there will be breath. So I used to I'll get, you know, so it's, but it's interesting for an actor kada. So that means when I'm doing the role itself, I know, okay, this guy is just looking and saying, listen, I, you came to kill me, she like his face is just aduku mela avladam, I don't have to do, I'm going to do more, I know that expressions, I yeah, used to know pedda ichche same undadu, so I practice with my voice and I love doing that. Awesome. Sir, you are really awesome. Thank you. Oh my god, nijanga surprising ga undi. Aithe naaku inko vishayam mi gurinchi telisindante meeku eppadi nuncho villain character okati cheyali ani chaala idiga unnaru. Na dream role, I want it always. I know, idi varaku interviews lo kuda meer chepparu naaku. Aithe ippudu ee love character chesin tarvata koncham satisfaction unda koncham? No, tarvata inka ekkuva ayindi because antaku minchi antaku minchi kada, because when it got over, ayyo aipoyinda, finished ah, last day va, ayyo alanti like I want to do it again. It's, I'm telling you, it's so intoxicating that that power kada, it's like when you're acting kada, you can act, you can do anything. Sudden ga ala oka chinna scene you are supposed to direct, like I did one small thing, a direction chesthe you are bitten by the dog, you don't, you want to direct acting oda, it's like that, it's a very powerful thing. Like the negative characters, you know, the power is to the anta power is to the, and something about it, even audience ki kuda love. The fact that he's different is one thing, but andriki telusu ina is not a normal guy, he's negative, people like negative, not negative ante just a villain vachi evaro kottesa entra, like he shouldn't be like that. That's true. A strong villain who is very
అసలు ఏం జరు ఏం చెప్తున్నాడు ఏం చేస్తున్నాడు. ఈజ్ నాట్ సంబడీ విల్ కిల్, ఈజ్ నాట్ అబౌట్ కిల్లింగ్. హీ కెన్ కిల్ యూ విత్ హిస్ లుక్, లైక్ వాట్ హీ డస్ ఇట్సెల్ఫ్ విల్ మేక్ యూ. అది ఈజ్ అ వెరీ పవర్ఫుల్ ఇది వెపన్, ఎస్పెషలీ ఫర్ అన్ యాక్టర్ను. యూ ఫీల్ ఐ గాట్ ఇంటాక్సికేటెడ్. నాకు మాత్రం కాదు, డైరెక్టర్, కెమెరామెన్, నేను అది వరకు అఖిల్ చేయనప్పుడు సార్ బ్యూటిఫుల్ సార్, దాంట్ అంత బుద్ధ అందంగా ఉంది సార్, సార్ బ్యూటిఫుల్ సార్, మీ వాక్ టఫ్గా ఉంది, ఈ డైలాగ్, ఈ ఫైట్, అది అని. అది అయిపోయిన తర్వాత లవ్ వచ్చాడు ఫస్ట్ డే, ఫుల్ క్వైట్ సైలెన్స్ సెట్లో. ఐ వాజ్ జస్ట్ స్టాండింగ్ దేర్ అండ్ దేర్ ఆల్ లైక్ దిస్, వాట్ ఈస్ దిస్ థింగ్ విక్రమ్, బట్ హీస్ లుకింగ్ సో డిఫరెంట్, లైక్ హీస్ లుకింగ్ లైక్ విక్రమ్ బట్ నాట్ ఈస్. And then they were just, then when I started doing it and all, they're like, wow, they'll come and look, everybody look in, put in chase. Because a lot of play you can have. Our curiosity, we're prati movie ki build up chestune vastunnaru. It's not just one movie, we have to say. I hope I doing you that. You are doing it. So, andukosame vaallu Vikram ikkada unnaru. So, prati movie kuda oka different, different role lo. I'm trying to, it's a very exciting, naaku eppudu naaku nenu cheppinadi, make your hobby your profession and you don't have to work one day in your life. Ekkado chaduvano adi chaala true kada, you're not working, you're actually living your hobby, hobby every day. So in naaku acting is like that, is not more than a hobby, it's like a passion. Make your passion your profession and then you know. So nijanga villain strong undali, even puranal nunchi manam chuste ramayanam kuda ramudu ravanasudu anta strong unte this character will elevate. Correct. So that's very when nice. When then only when good triumphs over evil, kada, you feel justified, you feel even more strong and powerful. Yeah, that's very nice. So Vikram garu, ee movie gurinchi meeru Malaysia, Indonesia, Thailand, mana Jammu and Kashmir, Delhi, anni places lo shoot chesaranta. In idi variki Chennai lo oka song kosam 5 hours edo makeup peinchukunnaru. Avunu. So ee movie kosam alanti evaina variety chesina ee movie at tattoo matram 3.5 hours ayindi. ఆ సాంగ్లో మీరు చూసారు కదా ఈ పోనీ టెయిల్తో, అది మోర్ దెన్ 3.5 hours. కానీ ప్రాబ్లమ్ ఏంటంటే ఐ షుడ్ నాట్ మూవ్, సో ఐ హ్యాడ్ టు బి జస్ట్ లైక్ దట్. ఇట్ వాస్ వెరీ అండ్ ఈవెన్ దీంట్లో వాట్ ఎవర్ ఐ డిడ్ ఫర్ లవ్ టుక్ టైమ్ అండ్ మోర్ దెన్ దట్ అసలు ఆలోచన లైక్ బిఫోర్ షూటింగ్ ఫర్ ఆల్మోస్ట్ 6 months ఎలా చేయాలి, ట్రయల్స్ అది అన్నీ మేము చేసాము. వి ఫిక్స్డ్ లుక్ ఎవ్రీథింగ్, వీ వాంటెడ్ దట్. ఇప్పుడు ఒక ఇంపాక్ట్ ఉంది కదా ట్రైలర్ చూడడానికి, చూడినప్పుడు వీ వాంటెడ్ దట్. ట్రైలర్ వస్తున్నప్పుడు ఇది ఫస్ట్ లుక్ అంటే వీ ప్లాన్డ్ వన్ లుక్ విచ్ వెన్ ఇట్ కమ్స్ పీపుల్ బి షాక్డ్. ద ఫస్ట్ నాట్ ఫస్ట్ లుక్ ఐమ్ సారీ ద డే ఆఫ్ రిలీజ్ దట్ పోస్టర్ ఇలాంటి ఉండాలి, యూనో వీఆర్ గోయింగ్ టు ప్లే ఆన్ విత్ బోత్ ద క్యారెక్టర్. సో అలాంటి ఒక్కొక్క విషయాలకి వీ థాట్ అండ్ థాట్ అండ్ థాట్, బికాస్ ఇట్స్ అ వెరీ సింపుల్ థింగ్. ఇప్పుడు చూడడానికి అది ఈజీగా చేయవచ్చు, బట్ వెన్ యూ థింక్ అండ్ డూ నో ఎవ్రీథింగ్ ఫాల్స్ ఇన్ టు ప్లేస్. అండ్ వీ హ్యావ్ వండర్ఫుల్ టీమ్, కృష్ణారెడ్డి గారు ఇక్కడ, అక్కడ షిబ్బు, కెమెరామ్యాన్, మై ఆర్ట్ డైరెక్టర్, మ్యూజిక్, అన్ని సాంగ్స్ పాటలు అన్ని హిట్ అయింది. తమిళ్లో పెద్ద హిట్, ఇక్కడ కూడా మంచి రెస్పాన్స్ అండ్ ఇట్స్ అ బ్యూటిఫుల్ ఆల్బమ్. అండ్ ఈవెన్ రీరెకార్డింగ్కి అసలు మీరు ట్రైలర్లో కూడా చూస్తే నార్మల్గా రీరెకార్డింగ్ జస్ట్ బేసిక్ బీట్ లేకపోతే టటంట అదన్నీ, ఇక్కడ అంత లేయర్స్, అంత ఆర్కెస్ట్రైజేషన్, హీఈస్ రియలీ ఫ్రీక్డ్ అవుట్. సో వీ రియలీ వర్క్డ్ హార్డ్ ఆన్ దిస్ అండ్ ఇట్స్ ఎ నైస్ సబ్జెక్ట్. సో నాకు ఐ హ్యావ్ అ వెరీ గుడ్ ఫీలింగ్ పీపుల్ వెన్ దే సీ థియేటర్కి వస్తున్నప్పుడు, ట్రైలర్ చూసిన తర్వాత ఓ మై గాడ్ ట్రైలర్ ఇస్ నథింగ్. ఇప్పుడు టీజర్ తర్వాత, టీజర్ క్యూరియస్, ట్రైలర్ చూసినప్పుడు టీజర్ దే ఫర్గాటెన్, దే సీ ద మూవీ దే ఫర్గెట్ ద ట్రైలర్. అలాంటి ఒక నమ్మకం ఉంది నాకు, ఐ మీన్ ఐ హావ్ కాన్ఫిడెన్స్. ఓకే, అయితే కృష్ణారెడ్డి గారు మీరు ఒక విషయం గమనించారా, ఈయనకి శంకర్ అనే పేరు చాలా ఇష్టం. అది నేను ఆనందించక యూ వోంట్ బిలీవ్, శంకర్ సార్ 17 ఆగస్ట్ 17, నాకు ఏప్రిల్ 17, ఆనంద్ పేరు ఆనంద్ శంకర్ అండ్ హిస్ బర్త్డే 17. బట్ హీస్ గాట్ దట్ కొంచెం శంకర్ సార్ ఐడియాస్ కదా, కొంచెం బాక్స్ నుంచి పెద్దగా బయట చూడాలి, అడుగాడు అవుట్ ఆఫ్ ద బాక్స్ యాడ్ సీ సంథింగ్, అలాంటి కొంచెం డిఫరెంట్ గా థింక్ చేయాలి అండ్ సంథింగ్ త్రో కాంప్లెక్స్ సిచ్యువేషన్ ఆఫ్ ద హీరో, అలాంటి విషయాలు హీస్ అ లాట్ అండ్ హీస్ అ బిగ్ ఫ్యాన్ ఆఫ్ శంకర్ సార్. సో It was good working. I have one question. Mari alanti young directors ye rakamga chestaru, nenu intha pedda cinemalu chestunnane mari nenu proper lo project chestara ledha ana doubt meeku eppudu leda? You had that doubt because it's a second film and no, first film in chusi I first chupincharu before release and I said it's going to be a big hit and then this is your first film, really? Can't believe it was like that. Arimannam, I don't know if you've seen it, he's done such a good job. Unexpected ga untundi okoka vishayalu. ఇప్పుడు సెకండ్ పిక్చర్ చూసినప్పుడు డెఫినెట్గా పీపుల్ సే హౌ డిడ్ ఇట్ ఈజ్ ఇట్ ఎ సెకండ్ మూవీ వన్ అండ్ ఫ్రమ్ దట్ మూవీ ఇట్స్ అ హ్యూజ్ లీప్ టు ద సెకండ్ మూవీ ద వే హీస్ గ్రోన్.
విచ్ ఇస్ గుడ్ అండ్ బేసిక్లీ ఆయన ఒక మంచి స్టోరీ టెల్లర్. సో యాక్చువల్గా సినిమా ఇస్ దట్ నో హౌ వెల్ యూ టెల్ ఎ స్టోరీ ఈజ్ హౌ యూ గ్రిప్ అన్ ఆడియన్స్. సో దాంట్లో టెక్నికల్ ఆస్పెక్ట్స్, పర్ఫార్మెన్సెస్, క్యారెక్టర్స్, ఇంట్రెస్టింగ్ క్యారెక్టర్స్, ఇంట్రెస్టింగ్ సిచ్యువేషన్స్, ఇంట్రెస్టింగ్ ప్రెజెంటేషన్స్, ఫైట్ గీట్ అన్నీ ఉన్నప్పుడు ఇంకా వేరొక ఎలివేట్ అవుతుంది వేరొక స్టేజ్కి. సో ఆనంద్కి అది ఉంది అండ్ ఈజ్ అ సోలో, ఈజ్ అ వన్ మ్యాన్ ఆమె. ఆయనకి అసిస్టెంట్ డైరెక్టర్స్ ఉన్నాయి కానీ వాళ్ళు ఏ ఆర్టిస్ట్ పిలువు, అది ఎక్కడ బ్యాగ్ ఎక్కడ, అది అలాంటి అంతే. మరి ఫుల్గా ఆయనే ఆలోచించి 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 ఇలా చేయాలి ఇలా చేయాలి అండ్ డిజైన్స్లో అప్పుడు ఎప్పుడు రిలీజ్ చేయాలి ఏం చేయాలి, వెరీ హార్డ్ వర్కింగ్, వెరీ. సో దట్ కాన్ఫిడెన్స్ వెన్ యూ work with him, you realize it's well placed. Okay, and getting back to the artwork of this film, Suresh garu, so he's, what do you have to say? I think he's a revelation. You know, nina adi, I was shocked because ee film ki elaborate sets lay, we don't need buddhu, we don't need it, kani oka oka set lo kotta kotta ga emo vishayalu chesaru beautiful ga edo chesi మై గాడ్ ఏంటండి ఇలాంటి సెట్, వావ్ అంటే సార్ ఇది అసలు ఇది సైలెన్సర్ సార్, ఇది రేడియేటర్, ఇది హ్యాండిల్ బార్ సార్ బైక్ హ్యాండిల్ బార్, ఇది యాక్చువల్గా టూత్ బ్రష్ సార్, హీ యాక్చువల్లీ అది పెట్టి ఈజ్ మేడ్ సమ్ ఎక్స్ట్రా ఎలాబరేట్ అంత క్రియేటివిటీ అండ్ ఈజ్ ఒక విజన్ ఉంది కదా ఒక డైరెక్టర్కు ఆర్ట్ డైరెక్టర్ లైక్ ఇలాంటి ఒక విషయాల్లో అంతమంది పిక్చర్స్లో వచ్చింది కొత్తగా ఆడియన్స్ చూస్తే ఇది వేరే లోకం అది చూడాలి. యూనో దట్ హౌ డూ యూ ప్రెజెంట్ ఫర్ దట్ యూ నీడ్ అ ప్రొడక్షన్ డిజైనర్ లైక్ సురేష్, ఈజ్ వెరీ గుడ్ పర్సన్ అదే యంగ్, ఈజ్ అమేజింగ్. అండ్ ఎడిటింగ్ కూడా చూస్తే ఇట్స్ వెరీ డిఫరెంట్ ఫాస్ట్ పేస్డ్ ఎడిటింగ్ అండ్ ఐ థింక్ ఆల్ ఇన్ ఆల్ అండ్ రాజశేఖర్ ద డిఓపి బాగా చేశారు. ఐ వర్క్ విత్ హిమ్ బిఫోర్ అండ్ భీమా. అసలు ఆ ట్రైలర్ చూస్తుంటేనే అర్థమైంది రాజశేఖర్ గారు, దేర్ ఇస్ అ గ్లాస్ బికాస్ ఇట్స్ వెరీ ఫైన్ లైన్. ఇది ఫ్యాంటసీ ఫ్యాంటసీ ఉంది, ఫ్యాంటసీ కోసం ఆ గ్లాస్ ఉంటుంది, రియలిజం కోసం వేరే ఒకది, అది స్టైలిష్ గా ఉండాలి. సో ఇట్స్ రియలీ రాక్డ్ ఇట్ అండ్ ఐఎమ్ వెరీ హ్యాపీ. ఒక్కొక్క ఫ్రేమ్ లో వి హ్యావ్ వాట్ వి క్యాప్చర్డ్ ఇట్ ఐ థింక్ దే హావ్ గుడ్ ప్రొడ్యూసర్స్ టు ప్లాన్ రిలీజ్ ఎలా చేయాలి ఎలా పబ్లిసైజ్ చేయాలి. లైక్ ఇక్కడ వస్తున్నప్పుడు నేను ఫుల్గా పోస్టర్స్ చూసాను అండ్ ద వే హీస్ డూయింగ్ అండ్ నిన్న కూడా ఆనందే చెప్పాడు సార్ నేను తెలుసండి తెలీదండి తెలుగు ఆడియో రిలీజ్ ఇలాగా ఎంత ఎక్స్ట్రావగంటా ఎంత బ్యూటిఫుల్ డిఫరెంట్ డిఫరెంటా అంత కొత్త కొత్త ఐడియాస్. ఐ వాజ్ రియలీ మూవ్ ఏంటి ఫ్యాన్స్ ఇలాంటి డిఫరెంట్గా రియాక్ట్ చేస్తున్నారు చెప్పాను. ఇదే తెలుగు అంటే దిస్ ఇస్ హౌ పీక్ బికాస్ పీపుల్ సినిమా మీద పిచ్చి, ఇట్స్ నాట్ అబౌట్ లవ్, ఇట్స్ మోర్ క్రేజ్ అబౌట్ సినిమా అండ్ దాట్ ఐ థింక్ ఐఎమ్ వెరీ హ్యాపీ దట్ it's all being transported because of him and I'm very happy to be here. That's so nice sir. Aithe memu final ga Vikram gar nunchi audience ki em cheptaru because this is the first combination with Nayanthara garu and you Nithya Menon, so many cast and crew like andaru pedda valle. So for the audience, what do you have to say about Inkokudu? I think Inkokudu inkoka picture kaadu, Inkokudu is definitely something different out of the box. It is not extravagant alanti picture kaadu, it's a different. It'll stimulate you mentally, makes you think. At the same time, enjoy cheyadaniki chaala vishayalu untundi. It's a thorough entertainer presented like a science fiction in a very interesting manner. And team, Nayanthara garu, Nayanthara, Nithya Menon vallu unnaru. And both performers are strong characters. And beautiful sets, beautiful locations, beautiful songs, background score, anni untundi. But best, the hero, deentlo hero ve best too. అది నా కాదు, లవ్ కాదు, స్క్రీన్ ప్లే స్టోరీ అదే హీరో పిక్చర్లో. అది మీకు తప్పకుండా నచ్చుతుంది నాకు తెలుసు. మీకు టీజర్ నచ్చింది, ట్రైలర్ నచ్చింది, కానీ ఈ పిక్చర్ చూస్తే డెఫినెట్గా మీరు అది మర్చిపోతారు, వావ్ అంటారు. అది ఈ పిక్చర్లో ఒక వావ్ ఫ్యాక్ట్ ఉంది, దట్ ఈస్ ద స్టోరీ. సో ఐ వాంటెడ్ టు సీ ఇట్ ఇన్ ద థియేటర్ అండ్ ప్లీజ్ దయచేసి సిడీలో చూడండి అండ్ పైరసీ ఎంకరేజ్ చేయవద్దు ప్లీజ్. అండ్ ఎస్ థ్యాంక్ యూ ఫర్ అప్రిషియేటింగ్ ద మంచి ఫీడ్బ్యాక్ ఆ ట్రైలర్ కోసం మీకు వచ్చింది. థ్యాంక్ యూ వెరీ మచ్. సీ ఇన్ ద థియేటర్. ఆల్ రైట్ సో కృష్ణ రెడ్డి, థ్యాంక్ యూ ఫర్ మేకింగ్ అ లాంగ్ డే తర్వాత ఇంత ఎనర్జీ ఇచ్చి ఒక మై ప్లెజర్ సార్. మీకు ఆల్ ది బెస్ట్ అండ్ కంగ్రాచులేషన్స్ విక్రమ్ గారితో మూవీ కొట్టేశారు కాబట్టి మీకు కంగ్రాచులేషన్స్, ఎందుకంటే ఆడియో సూపర్ డూపర్ హిట్ అయిపోయింది అండ్ ఐమ్ షూర్ దిస్ మూవీ ఈస్ గోయింగ్ టు బి సూపర్ డూపర్ హిట్ ఫర్ యూ. సో థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ టైం కృష్ణారెడ్డి గారు. థ్యాంక్ యూ అండి. థ్యాంక్స్ అండి.